ได้เลย เบิ่งหา เบิ่งหา ลื่นปื๊ด ลื่นปื๊ดว่า ยังบ่จะดีกว่าหยัง แนวนั้นแล้วมันจังตายน้อยเอ้ย ใช้โชงๆ นี่แหละ โอ้ ไม่แก่ดอก พี่น้องเนาะ น้องน้อยเพิ่นได้โทรศัพท์ใหม่แล้วพี่น้องเอ้ยเนาะ จักรุ่นใด แบบ หน้าลายเลย ว่าโทรศัพท์เจ้ายังบ่จักยี่ห้อนี่หายากได้ โทรศัพท์กลายเป็นชิ้นได้ เนาะ เพราะว่านี่ หาดีบ่ได้เด้อนี่ เพราะว่านี่โทรศัพท์เพิ่นตุย เพิ่นเลยไปถอยออกมาใหม่เลยนี่ รุ่นใดเจ้าว่า กันลื่นจังนี่ หาดีบ่ได้ได้แบบนี้นะ ไม่เคยมีแบบนี้ โต ได้เมนูหยังอันนี้ ฮะ ก็ลืมเลย ลืมเลย ผัดพริกแกง ผัดพริกแกงหมู พี่น้องเด้อเนาะ สบายดีเด้อเนาะ โดย ตอนนี้ก็มานั่งอยู่บ้านใหม่เฮือนงามน้องน้อย พี่น้องเอ้ยเนาะ เอฟซีเพิ่นแฮงว่าขึ้นมาหาน้องน้อยอยู่บ่มื้อนี้ว่าซั่น เอฟซีถ้าเบิ่งอยู่เด้อว่า นี่ก็บ่ได้มาหลายมื้อ เพิ่นก็พามาเลย โดย มาเลยเนาะพี่น้อง ไม่สิบ่ เพราะว่ามื้อนี้นั่นบ่าวต้าขี่รถคนละคันกับน้องนิว เพราะว่าบ่าวต้ามาส่งพระอาจารย์เพิ่นอยู่บ้านดงหมากยางพี่น้องเนาะ อยู่บ้านสาวจอย ก็เลยบ่ได้มานำกันกับน้องๆ เพิ่น ฮะ ไปมา คนน้องน้อยนะ อ๋อ เพิ่นแฮงย้านบ่มาหาน้องน้อยอยู่พี่น้อง มาคือเก่า คือบ่าวต้าว่า บ่ได้มีอันอคติอิหยังพี่น้องเนาะ ฮักแพงคือเก่า บ่ได้ว่าหยังสำหรับบ่าวต้าได้ เพิ่นยังว่า แม่นบ่ บ่แม่น เพิ่นยังว่าช่วงนี้เอฟซีทุกคนกินยาพาราว่าซั่น ปวดหัว นี่ก็น้องน้อยดำนาว่าซั่น เอาพี่น้องเนาะ ถ้ารอเบิ่ง เพิ่นอยู่นาบ่รู้ไส เพราะว่าโทรศัพท์เพิ่นตุยล่ะ ติดต่อบ่ได้ล่ะ น้องเพิ่นออกไปดำนาบ่ หรือว่าอยู่บ้าน ติดต่อบ่ได้แล้ว ตรงนี้เลย นั่งกินข้าวถ่าก่อน หิวล่ะ ได้บ่วงด้วยซะเฮ้ย เพิ่นบ่ได้เอามาให้บ่เนาะ บ่แห้ง โอ้ น้ำต้มนี่ข้อยขอ น้ำต้มแซ่บพี่น้องนะ สดวูบๆ เอาพี่น้องเอ้ยเนาะ จังใดก็ขอกราบทักทายสบายดีเด้อพี่น้องเด้อ เอฟซีเบิดสุขุสุคน บ่ว่าทางฝั่งลาวฝั่งไทยหรือว่าทางต่างประเทศนำ ก็ยินดีต้อนรับเข้าสู่ช่องของบ่าวต้าบ้านเฮาคือเก่าพี่น้องเนาะ ก็ขอบอกขอบใจหลายๆ ที่เอฟซีเข้าใจทางน้องน้อย ทางทีมงานพี่น้องเนาะ นี่แหละ บ่าวต้าบ่อยากมีดราม่าพี่น้องเอ้ย อยากให้แบบมาเลยมีสีสันฮักแพงกันคือเก่าหั่นแหละ เอาๆ ได้อ่านเบิ่งเม้นแหละพี่น้องเอ้ยเนาะ อ่านเบิ่งเม้นแหละ ขอบใจหลายๆ มามา บ่าวเวียดนำกันผู้ละคำสองคำ โอ้ เฮ้ย เป็นหยังเฮ็ดหยัง ตั้งไว้ซื่อแหละ เอาผัวเองที่ว่าคนขี้คร้านนี่ค่ะ คนขี้คร้านนี่นะ วิธีเมียดีกว่าตั้งใส่โฟมฟ้า ข้อยว่าข้อยสิดูดก้นผู้เดียวเนาะ สิดูดก้นไหมคะ ทำไปก่อนแล้วตอนนี้มาให้รางวัลสิบวงเนาะ มาแล้วเจ้าภาพแล้วกินก่อน ยามกินข้าวให้ผัวแพงนั่นกินก่อน เหลือแต่ตอนเมียนั่นสิกินนำหลัง บ่ เนาะ ผัวสิกินยังไงยะ ตอนมันจะไม่ให้เมียด้วยจ้ะ ยามกินข้าวให้ผัวแพงนั่นกินก่อน พุ้น เอา เอาจับดู ทั้งน้ำทั้งตอน เหลือไว้แต่ขี้เงินเมียนั่นสิคอยกิน บ่แม่น ผัวนั่นกินแต่ตอน เมียนั่นกินแต่น้ำ คนนะเห็นเมียนั่งเบิ่งปากนะ กินข้าวก็บ่ลง เขาจังเอิ้นว่าเมียแพง ไม่อยู่กับน้องเพิ่นว่าสิได้ยินบ่ว่า มันสิเป็นหยัง กินบ่ลง แซ่บ แซ่บ อ้าว ไม่เวียนนะ พอๆ ค่ะ โอ้ มากินต้มหมี่เด้อเจ้า อย่ามากินโดนนี่ มาซะ นั่นนะ เดี๋ยวมันแบงไหนล่ะ กลับมา เฮ้ย เอ้ยเนาะ เสียงรถคันนี้คือน้องค่ะเลยเนาะ แม่นแล้วนี่ แม่นบ่ คือน้องจังซั่น ตำรวจ เออ แม่นคันนี่ มันคือน้องแบบ คือแบบพอบิดวื้นวื้นแล้วจำ 80 สุดบ่ สุดเลยน้องน้อยเลย รถจำเลย เอาจำแต่ 80 นั่นบ่ มันเลย 80 แต่พ่อขับแล้วก็คือเนาะ เสียงน้องจักแฮงรถนี่นะ รถมาเลยเด้อ เออ เปอร์เซ็นต์รถ รถน้องน้อย โอ้ ปูนปูนปูนนี่ เห็นบ่ มาแล้ว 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 แม่นดี เดี๋ยวก่อน เดี๋ยวก่อน เบรก โอ้โธ่ จำไหม กินข้าว มาเด้อ จะโดยเด้อ จะโดยเมื่อยเด้อ แต่ว่ายังเนาะ อาย ขับรถก็บ่ได้อีกเลย เอาฉัน โอ้ ได้หมากลำไยมาต้อนนี่ ไม่รู้เนี่ย ข้อว่ะ มีหมากข้อบ่ โอ้ ลำไย มาแล้ว มาแล้ว เอาข้าวเปล่าบิ๊กมาหน่อย อยากใช้ โอ้ย ส่งมันก็ยาว ส่งมันก็ มันเป็นพามันยาวดอกครับเตี้ย ตัวว่าส่งตัวยาวบ่เนี่ย ไปว่าบ่แม่น อันเป็นตัวเตี้ย แม่งเขา บ่อยากวะ เฮ้ย บ่อยากมายัง โอ้ย สบายดีเนาะ ได้ยังไง ได้ยังไง โอ้ย น้ำไปเช้า อุ๊ย ออกหน้าบ่ น้ำไปเช้าเหรอ ไปห้องพัก เออ เบรก โอ้ เบรกแล้วครับ ได้เลย เบิ่งหา เบิ่งหา ลื่นปื๊ด ลื่นปื๊ดบ่ฮะ ยังมันจะดีกว่ายังไง เนี่ยนั่นแล้ว มันจังตายหน่อยเอ้ย ใช้ชงๆ นี่แหละ โอ้ ไม่แก่หรอก อย่างที่ที่เห็นเนี่ย เห็ดมาไม่เห็ด โอ้ เฮ้ย เขาเจ้าเห็ดเป็ดเนาะ สว่านมานี่ ตรงนี้ เท่าไรนี่ เท่าไรแปลง 400,000 400,000 เป็นเงินบาทก็ประมาณ 400 ป่ะ 400 ป่ะ อ่ะ 400 กับ 400 แม่นว่า 400 เท่าไหร่ ผมว่า 400 400 400,000 400 400 ยังบ่ ร้อย 200,000 แสนอยู่บ่น้อย ฮะ 400 นะ เงิน เกือบ 1,000 ก็ยัง 600 เนาะ 600,000 แสน 600 อ้ายใส่น้ำมันเด้อ อ้ายใส่น้ำมัน 600 บาท ตกอยู่ 390,000 กีบ ซุมื้อเช้านี่ ใช้ 600 บาท แสดงว่าประมาณ 700 400,000 ไอ้ประมาณ 700 หรือว่า 500 หรือว่า 600 หน่อยๆ บ่ได้มีเพิ่นโทรหาสนั่นหวั่นไหวบ่ บ่ แปลงได้ ยันว่าอ้ายเคยได้แบบว่า โทรศัพท์แบบมันเน็ตเบิดสินะ บัดยามมาเปิดรถ ปึ้งปัง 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 บ่มีดอก มันคือเป็นจุดเป็นจุดแบบนี้เนาะ ไปเบิ่ง จะเบิ่งให้เป็นจุดเลย เจ้าอันลมเขาบ่ เป็นสามจุดป่ะ ดีดบ่คะ ครับ โอ้ คิดว่าเว้าจุดอย่างจุดอันนี้ น่าจะคือกันกับมัน อย่าจุดหยังก็บ่จักเนาะ เบิ่งก้นมันเมื่อวานจนมันปวก หกเทื่อมันเนี่ยแปลงเปลี่ยนจอ เรียกว่าหืนในทุบยัก ไปซื้อเครื่องใหม่ เครื่องละล้านเนาะ ล้านปลาย ทุบเองเทื่อ หกเทื่อ หกเทื่อ เทื่อ 400,000 เทื่อ 400,000 ซื้อใหม่เครื่องหนึ่งเท่าไหร่ ล้านปลาย ล้านปลาย อันนี้ก็ล้านเดียวเขาซื้อ หกเทื่อตัวมันเบิดจักแสนจักล้าน เว้าแล้วก็เปลี่ยนหน้าจอจักเทื่อแล้วหน่อย หกเทื่อวันนี้ หกเทื่อวันนี้ มันเป็นนำหน้าจอบ่เขาเจ้าว่าน่ะ จอมันเสื่อม จอเสื่อม จอในแบบตัวเครื่องเลย แม่นนะ จอเสื่อมอย่างเนาะ เปลี่ยนใหม่ โอ้ย ว่าแล้วจักว่าสิมีข่าวดีอีกแล้ว แม่นบ่ เอ้า คือว่าแล้วเครื่องใหม่ก็เพิ่นบ่อยากได้ อยากได้ อยากได้บ่ซะ เครื่องเก่านี่ก็ประคบประคองอยู่แล้ว เครื่องใหม่มันบ่ได้มีข้อมูลหยังแหละ แม่นอยู่ได้ คือเครื่องใหม่ก็คือเครื่องเก่าค่ะ แม่นเลย โทรศัพท์หมู่ก็บ่คัก แบบตัวเก่าแล้วมันชินมือเด้ แม่นเลย ฮูปหั้นฮูปนี่ก็หลายเด้ แม่นเลย บ่ใช่สิให้อ้ายใหม่ไหม ขอความ มักได้โทรศัพท์ ใหม่ ขอความหยังต่างๆก็หลายเด้ จักหน่อย เลื่อน ใช่ก็บ่น้องให้โอ้ โอ้แล้วว่านี่ ถ่ายคลิปก็ง่ายอ้าย เครื่องใหม่ แม่นเลย ง่ายกว่าเนาะ โอ้ บ่มีเงินเด้ จั่งใดอะ น้องนิวมาบ่มื้อนี้ โทรหากันอยู่บ่ บ่ บ่โทร คือบ่โทร บ่ เพิ่นบ่โทรเด้ เพิ่นบ่โทร เจ้าก็โทรหาแล้ว ย่านเพิ่นฮ้าย ย่านเพิ่นฮ้าย อ้าวนอนอยู่โทรมาว่ามีหยังวะ เจ้าฮ้ายคืนรถ ซั่นว่าซำนี้ยังนอนน่ะ 12 โมงแล้ว อีหลี อย่าว่ายังไม่ตื่น ว่าโทรมาหยัง ลองโทรเบิ่ง ผมอยู่นำอ้ายเอ้ย บ่ โทรแล้วนะ นี่อ้ายสิเว้านี่ ขึ้นมาอยู่บ่เดี๋ยวนี้สิ อ้ายก็ยังบ่ได้ถามเด้ โทรเบิ่ง บ่อยากโทรปานใดนะ เจ้าบ่อยากโทรดอก แต่อ้ายนี่แหละให้โทรนี่ ยันมันให้เฮา อ้ายนี่ จำ ให้อ้ายนี่ จักใส่เลย ก็มีอยู่ได้ผู้ใด จักใส่เลย เนาะ เห็นกันคือแหละ จำยังบ่เห็นเฟซกันอยู่ แสดงว่าต้องไปโทรหากัน หาบ่ได้ บ่เลย บ่าวพัดชัยก็บ่ขึ้นบ่ มื้อนี้นะ ครับเด้อ เป็นหยังวะ เป็นมีแต่ผู้บ่ขึ้นเอามื้อนี้ บ่อยาก แต่เขาเห็นเพิ่นขึ้นมาแล้ว แต่เขาเห็นโทรบ่ ฮัลโหล บ่ขึ้นมาบ่มื้อนี้ อยู่ไสจ้ะน่ะ อยู่ที่ไหน ไอ้ต้าเด้ค่ะ ไอ้ต้าก็มาแล้ว ไป จักหน่อยสิไป โดย โดย กำลังสิตั๋วว่าอ้ายบ่ได้อยู่เด้ เออ กำลังสิตั๋วน้องนิวว่า ไอ้น้องน้อยว่า ไอ้ต้าบ่อยู่สินะ เพิ่นสิเว้ากันได้สองคนเพิ่นนะ เออ โอ้ย บอกบ่ทัน พาวเวอร์แบงค์บ่ได้มาบ่ได้ บ่ โอ้ เสียงแบตตัวเบิดได้คืนนี้ แบต 3 เปอร์เซ็นต์นี่ ไอ้ก็ 4 เปอร์เซ็นต์ สาม ขออนุญาตสดก่อน จี้แฮงหน่อย อาย FC โอ้ยเนาะ บ่วงก็มีเลย มันบ่สะใจเด้ โปรโมทร้านให้หน่อยเด้อค่ะ เจ้าของร้านต้องฝากมาเพิ่ม เขามาเงินไปให้แล้วล่ะ เขามาเงินไปให้แล้ว แล้วฝากมาให้อะกว่า กินข้าวกินแหน่แต่เทื่อก็บ่ได้สิพะ ของซื้อของขายเนาะ โอ้ย แท้จริงพี่ พริกผักเพิ่น เออ มันต้องกินกับอันนี้ด้วย ว่า หอยไว้ หอยไว้เป็นจุด พี่น้องเนาะ หอยไว้เป็นจุด เป็นจุด โอ้ ถ้าพ่อเราจักเรามาจักโมงเนาะ หวานเนาะ จักแล้วเผื่อเรากินข้าว เกลือหมูอีกแล้วมา เกลือหมูอีกบ่ ข้าวยังไม่หนึ่ง เช็คอยู่หน่อยจะว่าข้าวเหี่ยแล้วจ้ะ ข้าวเหี่ยแล้วจ้ะ ข้าวซุ่มข้าวสารนะ จักแล้ว เบิ่งดูฮะ เนาะ ยังบ่ได้เช็คได้บ่ตากะ ว่าเมื่อวานนี่พากันเมือค่ำเด้พี่น้องเอ้ย ค่ำนั้น โอ้ เด้ ลอกเห็นยังเห็นอยู่ฮะ จ๊ะเอ ยังอยู่ดอก เอาใส่ข้าวสารนี่ซะหน่อย เด้ข้าวสารเนี่ย พูดบ่ เพิ่นปกไว้อยู่เด้ เสื้อเพิ่นปกไว้ เออ ยังอยู่พี่น้องเอ้ย ถ้วยบ่วงเนาะ ครบเนาะ เออ โอเค โอเค ถ่านยัง เตายัง กระติกยัง พี่น้องเอ้ย นี่แหละ นี่ เจ้าอยากอะไรข้าว ยัง ยังบ่ จำอยากข้าว เอาไฟมาดังไว้ เย็น ยัง ก็มีเอาเนาะ ห่อจักพันนี่ ห่อจักพันนี่ ห่อห้า ห่อห้า เลี้ยงบ่นี่ เลี้ยงบ่นี่ เลี้ยง เลี้ยงแหละ ต้องเลี้ยงได้ โอ้ บ่ได้เด้ บ่ปานนี้เนาะ นั่ง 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 ใช่ ต้องเลี้ยงแหละ ใช่ ยับขึ้นมาพี่จุ๊บ อย่านะหน่อย เดี๋ยวสิพากันจังหน่อย บ่ได้ตอบบ่ได้หยัง ฮะ เสียงอัน FC เพิ่นว่าช่วงนี้เพิ่นกินยาปาราคู่มื้อเพิ่นว่า กินได้ยัง ปวดหัว เพิ่นปวดหัว ปวดหัวนำเฮาเนี่ยนะ ปวดหัว เจ้าของปวดหัวเลยเป็นบ่ ขนาดเจ้าของยังบ่จักอีหยังเลยติ เพิ่นปวดหัวนี่แหละ เพิ่นอยากให้กระนุงกระนิงกัน แล้ววานนี่ โอ้ย ขอโทษขออภัยนำหลายๆ พี่น้องเอ้ย ยิ้มแม่ ยิ้มแม่ เออ หมวกบ่าวพัดชัยเนาะวาน เออ หมวกบ่าวพัดชัยบ่ เป็นหมวกน้องเบลบ่ เออ หมวกบ่าวพัดชัย บ่มีหยังกันเด้อพี่น้องเด้อเนาะ บ่ได้ให้บ่ได้เครียดกันดอก เที่ยวกันลิ้นซื่อ นี่ขึ้นมาคือเก่า ขึ้นมาคือเก่า ให้กันคือเก่าอีกทีเดียว คือ แต่บ่ให้เห็นตีก้นบ่ได้พี่น้อง มันเคยเลยเด้ เคย เคยเนาะ แต่น้องน้อยก็ทำบ่นิ้วบ่ขึ้นมาบัดจมหาย โอ้ย บ่ม่วนแท้เด้ ว่า แม่น ผู้อื่นหยอกก็อย่า บ่คือน้องนิวหยอก ว่า เอาอีกได้ ผู้นี้ก็ได้ คันว่า คันว่าเจ้ามาใต้อยู่นี่จักเพิ่นสิว่า เออ บ่ไปดอก ว่านั้นนะ จังหวะอ้ายก็บอกบ่ทันว่าอยู่ คิดว่าสิเว้าแบบ เดี๋ยวเฮาก็อยู่ผู้เดียวแหละ ถ้าเจ้าอยู่ประมาณนี้นะ เออ โอ้ย เนาะ เออ บอกบ่ทันเลย มันบ่ใส่จะไปว่าหน้าเลย ก็เห็น FC เพิ่นเม้นอยู่ เพิ่นเห็นอ้ายออกไปนาวานนี่ ช่วงนี้ ทีมงานออกไปดำนาซ่อยน้องน้อยคือสิคักว่าซั่นเนาะ มันหลายคนซั่น ไปบ่ตา ถ้าว่าหมู่ไปเบิดกู้คนนี่ ไปออก แต่ไปผู้หนึ่งผู้เดียวก็บ่ไปแล้วเนาะ มันบ่ม่วน หลายคนบัดดำผู้ละกำสองกำก็สุดหน้าเลย แม่นเลย เบิดเลย ไฮ่หนึ่ง คล้ายๆ คือทหารไปดำนานี่ เจ้าไปดำนาบ่วัน ฮะ เจ้าไปดำนาบ่ เอาไปบอกอันนั้น บ่ เว้าพื้น เพิ่นเห็นออกไปนาวานนี้ บอกน้องน้อยเนาะ โดย แม่ต้องแจ้งเขาแม่ก่อนได้ ว่าได้เอ้ย เออ เห็นอะไรติ ก็ยังบ่ได้พูดอะไร เพราะว่าออกไปแล้วเพิ่นเห็นนาน้องน้อยยังหลายเติบเนาะน้องน้อยเนาะ 18 เพิ่นว่าให้ทีมงานนั่นไปดำนาเพิ่นว่า โดย คือบ่ตาเว้าแล้วไปเบิดคนนี่ แล้วก็ คือกันเว้าฮะ ละวานน่ะ ไปแท้หลายคนดำผู้ละกำสองกำ เออ ไปหลายคนอยู่ นาตัวไฮ่น้อยๆ น้อยน่ะ แม่นนะ เอาเดียว ไปผู้หนึ่งผู้เดียวบ่ไปแล้วเนาะ เออ บ่ไป กากบาทอยู่พี่น้องเนาะ แม่เราก็ดำนาผู้เดียวกากบาทอยู่ นี่แหละจังบอกน้องเพิ่น ไปเฮ็ดแต่เช้าเอา ให้มันถืกใจเบิดกู้คนซะ เฮ็ดได้ซะ โย เพราะว่าคืออ้ายเว้าหั้นแหละ มันหลายคนเด้ โดย คนก็ โอ้ ให้น้องเพิ่นไปดำนาซ่อยพ่อซ่อยแม่ซะ จำสิให้น้องเพิ่นไปดำนาอีหลี บ่ออกมาบัดผู้สิเว้าก็มีอยู่หั้นนะ แม่นนะ เอฟซีก็มันบ่คือกันพี่น้องเนาะ แต่ละคนก็บ่ติเพิ่น เพราะฉะนั้นนาก็ไปดำ มีเวลาออกมาก็ออกมา ดีสุด ผู้เดียวแยกร่างได้ไคเนาะ แยกร่างได้ไคอยู่ แยกร่างบ่ได้ มีแต่ว่าบล็อกนี่ อาจจะบ่พอเด้อ ก้อนใหม่นี่พี่น้องเนาะ บ่พอดอก เพราะว่าทางหลังยังต้องได้ห้อง สิเบิดแหละ แม่นนะ อัน โอ้ย แสดงว่าพอเราคำนวณผิดว่ะ เอ้า เราคำนวณมีแต่ 955 ก้อนเลยนะ ว่าตาม แต่พอรัดละ บ่เป็นหยังพี่น้อง บล็อกเฮามันเหลือ มันมีอยู่นะ บล็อกเก่ามันนี่ แสดงว่าตัว ฮะ เอามาพี่นะ เอามาพี่นะ มาลำไย เอาน้ำมากินด้วย น้ำไป น้ำเจ้าบ่ เดินมา ถ้าว่าเฮ็ดห้องน้ำอีหลีก็ได้ซื้อใหม่พี่น้อง บล็อกนะ ก็สิถามพ่อเบานิว เออ ว่าแล้วก็ลืมถามแล้วเลยว่านี่ เราคำนวณให้แล้วบ่ บ่บอกให้เราคำนวณให้เด้ว่า เออ ใช้ไม้จักเส้น สังกะสีจักแผ่น แล้วก็มีหยังมันแน่นะ พออยากแจ้งงบให้อ้ายเพิ่นฟังนะว่า เออ ห้องน้ำน่ะต้องประมาณนี้ ประมาณนี้ โดย โอ้ ได้บรรยากาศ อยากแจ้งอันให้อ้ายเพิ่นฮู้อะนะ โดย ว่าได้ยินอ้ายแล้วว่า เพิ่นฮับอยู่ แต่ว่าก็บ่ฮู้ว่ามันงบเท่าใดบัดนี้ โดย อ้ายเพิ่นว่าเพิ่นสิฮับอยู่ หรือว่าแล่นเข้าป่าเอาซะบ่เนาะ นี่คือบ่าวยาวเว้านะ ธรรมชาติ ซ้อนสองสามใบ คือบ่าวยาวเว้านะ คิดเห็นภาพเลยข้อย โอ้ย กระถูกบ่เห็นไปเหยียบใช่ไหม เคยบ่น้อย เว้าตรงๆ เคยบ่ บ่เว้าชื่อมันก็ได้ เอาใบไม้ เอาใบไม้เช็ด บ่เคย บ่เคยบ่ เออ โอ้ แม่ตี้เอิ้น ตายไปไม่ย้อนใบไม้นะ ใบตี้นะ บ่าวยาวสอนคลิปน้องวัดไซพุ่นน่ะว่า โอ้โห ว่าคือเห็นภาพเลยว่าเพิ่นปิดใบอึมา แนบกันสองใบวะ ลวดโลดเพิ่นว่า มันเป็นทิชชู่นี่บ่ เอ้ย คักเพิ่นว่า กูฮอด เนาะ เออ กูฮอดไม้เพิ่นว่า บ่รอดดอก พอดีบ่ได้เตื้อยเดียว เดาเอาเด้อ ไม่อยู่แล้วเนาะ บ่เว้าชื่อดอก ไม่ บ่เว้าชื่อ บ่เว้าหยังดอก เดาเอา ปิ้ง โอ้ย เกลือคัก บ่คือดอกไอ้ยาวเอ้ย ว่าซั่น เครื่องเฮ็ดละโงกหั้นนะ เออ เฮ็ดนะ ซ้ำไปก็ได้อยู่ เทื่อดอก ได้ สองดอก ไปวะ น้อยๆ เนาะ ไป ไปหาเด้อ พอได้มาตาม มื้อไปหาไม้กับน้องน้อย ได้ดอกผู้ดีงามจ้ะ ดอกปุยอยู่ ไปเท่านี้วะ นี่นะ มันมาออกแต่แคมทางนี่ เออ ให้ ไกลอีหลีก็บ่ได้ออกได้ นี่มัก นี่ เอาเนาะน้ำนี้ เอาไปเมื่อวานโห ข้อยเห็นแล้ว ข้อยหาเฮ็ดละโงกกิน แล้วก็ ข้อยบ่ฮู้ว่า เสี่ยวไปแถวนั้น มันดอกน้อยพอดีห้ามมันบานว่า เออ เดี๋ยวคือว่าบ่แม่นเฮ็ดกิน เออ หักถิ่มไปสามดอก มันมาพ้อจุ่มๆ มันว่าสิกินโห เอ้า มันเป็นเฮ็ดละโงกว่า ได้อัน ฉันก็จะกินมาตลอดบ่สิ เออ แล้วมันคือเฮ็ดละโงกใหญ่ที่มันดอกขาวเนาะ แล้วมันสิออกหัวเหลืองๆ หั่นนะ แบบบาน นั่นแหละ ปลามือจ้างนะ เฮ็ดละโงกน้อย หักถิ่มเฉย โอ้โห เสียดาย บ่ได้กินจ้อย อ้ายเนาะ มื้อนี้เห็นหน้าแดดแล้วพี่น้อง มีแฮงแหน่จักหน่อย เครื่อง พ พอ มื้ออื่นก็สิบ่ได้มาอีกหน่อย อ้าว เฮาซักแล้ว บ่าวเวียดสิไปใช้มื้ออื่น ไปนอนไปยุ่งพุ้นแหละ บ่ ก็เบิดเด้ ซัก เขาว่าซัก ซักกลางคืน เฮาเมือก็ซักกลางเว็นแบบนี้ โอ้ย น้อย ฮะ อ้ายเห็นในคลิปว่าอันเวียดมาทวงหนี้บ่ แม่น หนี้หยังอะนะ หนี้ว่าแม่เฮาเป็นหนี้อยู่ แล้วก็ ซักผ้าใส่แข้งพุ้นแล้วเป็นหยัง เป็นหนี้เสื้อผ้า ไปกันแท้เนาะ หนี้เสื้อผ้าอีกแน่ หนี้เสื้อผ้าไป หลายคนนี่บัด มื้อนั้นหนี้อู่ หนี้อู่ หนี้เสื้อผ้าเนาะ อันว่าแม่บัดว่าหักบ่ให้เบิ่งเนาะ เจียน่ะ เออ บัดว่าไปมา บัดว่าไปมา แม่บัดนี่บ่จ่ายก็ได้ว่ะ อ้ายเห็นว่าเขาสิตบหน้าโตมื้อนั้น น้องน้อยหน้า พอคุมได้บัดนี้นะ บ่ได้แม่นได้ พอคุม เออ พอคุมเนาะ ได้หายว่าตา ว่าพอคุม พอคุมนะ เว้าพอคุมยังสิว่าพอคุม พอคุมอยู่แหละ เว้าไปเรื่อยๆ บ่เป็นเด้อ เราว่า พอคุม พอคุม เราเอาง่ายๆนะ แบบว่าบ่ได้มีดอกคนชื่อนี่ แต่ว่าสิเว้าบ่ถืกชื่อหนึ่ง ต้องถืกชื่อหนึ่ง แม่น อ้าว ก็เราสิเว้าแม่ พุ่มบ่มี ก็มาเป็นพุ่ม พุ่มบ่มีก็สิเป็นพั่ว ก็เราสิเว้าแม่ก็แม่เจ้าแม่บันบ่ แล้วน้องนิวว่า น้อย แม่ตัวละชื่อหยังล่ะสินะ น้องน้อยว่าชื่อบันว่า เออ แม่บันนั่นแหละ เราว่าติดหนี้เสื้อข้อย เราว่า เว้าไปเว้ามาบ่จ่ายก็ได้ แม่เจ้านั่น เราว่า เฮาบ่เห็นแม่เฮานุ่งเสื้อเวียดจักเทื่อ โอ้ยเนาะ ก็จักมีคนเอาของเราแท้หรือบ่ หรือแบบใดพี่น้อง แต่ว่าเจ้าตัวก็อยู่นี่นะ เรายืนยันว่าบ่ได้เอา ไปแจ้งตำรวจให้เพิ่นโลดนะ โอ้ยเนาะ เอาให้มันแล้วโลด บัดนี้มันสิไปหาตุ้ยเอาหลายคนนะบัดนี้ เอ้า เอ้า ก่อนๆ นั่นมันสิบ่าวต้า ก่อนๆ น่ะ บัดนี้บ่าวต้าบ่มีส่วนเกี่ยวข้องเลย บ่าวต้าบ่แม่นลูกเราเลยนะ ตอนนั้นบ่าวต้าได้เป็นลูกชายแล้ว มื้อมาช่วงนี้น้องน้อยโดนเลย น้อยเด้ แม่บันนะ เหรอ เออ แม่บันเราอะ แม่บันก็เป็นนะเหรอ อร่อย โอ้ยว่ะ เอ้า อย่าดอกพี่น้องเอ้ย เพิ่นก็มีวิธีหาเงินแบบไผแบบมัน อย่าเพิ่นละ เดือดร้อนคนอื่นนะคะ ผู้ทุกข์ทุกข์ได้ยากก็ดี แฮ่งไปตั๋วไปต้มเอา แฮ่งก็ นั่นแหละ แต่ว่า ว่าให้ผู้เสียหาย แต่วันนี้ผู้เสียเว้ากับเอาไปเว้าต่อเนาะ เป็นหนี้เวียดบ่ใช่ ใช่ไหม เสียแล้ว นี่แหละ มาเฮ็ดให้คนเดือดร้อนแล้วก็ จักเราเว้าใกล้เฮือนไผก็ใกล้เฮือน เฮือนแม่พวง เออ ใกล้เฮือนแม่พวงมีบ่ มีบ่แม่พวง แม่พวงก็ผู้คุมวัดผู้ เออ รีบเลย บัดพี่ บ้านน้องน้อย บัดทิดเวียดพี่เนาะ เฮือนน้องน้อย แต่ว่ามันจักเราเว้าไปตุ้ยไปเรื่อยๆ นะ อย่าเนาะพี่น้องเอ้ย ปล่อยให้คน กล้องเพิ่นสิไปเลยได้ ปล่อยให้พ่อคนเก่งจัดการแล้วซะ เอาเลย ถ้าผู้ใดเขา เนาะ มาเจอเวียดแล้วข่อยเช็ดรอดเพิ่น โอ้ ไอ้เวียดเรายังบ่ลงมาว่าสร้างเวียด เตลิดไปอีกแล้วกะ ตอนนั้นบ่จิตจับกล้องแท้แล้วหนีเลยตอนนั้น วันนี้จับกล้องใส่กล้อง แล้วคนนี้เราแนวว่าสิซื้อเครื่องซอยอายุเนาะน้อยเนาะ แล้วก็ซื้อซอย ซื้อหยังซอยเราบ่ เสิร์ฟมือแล้วก็อิหยัง แล้วก็อันล้างถ้วย อันล้างถ้วย เพราะว่านิ้ว อูนั่นก็ 150,000 พุ้น ตะกี้ว่า 80 ติ เอาไปมา 80 น่ะแย่งวะ ซื้อ 70 พันหนึ่งเลย อูแย่งวะ โอ้ย มันเป็นตาเวียด เออ แต่หัวพี่น้องเอ้ย เอาก็บ่แม่นว่าเว้ากวมรวมได้ เว้าเฉพาะผู้ที่เรามาพี่น้องเนาะ น้อยว่าเว้ารวมหมดเลยว่าซั่น บ่เด้ โอ้ย FC เวียดข้อยก็มีกันนะ บ่ โอ้โห เราย่องย่อคือหยัง ตุง ไปช่วยคนนั่งได้ อ๋อ ยูทูบบี้บ่ ได้ชื่อใหม่ทันทีเลย ยูทูบบี้ แต่ย่ายูทูบบี้ก็ย้อนนั่น FC เวียดแล้วพี่น้องตั้งให้ ยูทูบบี้ไปทางเด้อ เราว่ามื้อนี้ แล้วก็มักกินนกกินหนูเด้ บ่ ไปสามี แต่ว่าคลิปนี้ก็ประมาณนี้แหละเนาะพี่น้องเนาะ น้องน้อยเพิ่นได้โทรศัพท์ใหม่แล้วพี่น้องเอ้ยเนาะ จักรุ่นใด แบบ หน้าลายเลย ว่าตัวชุมเจ้ายังบ่จักยี่ห้อนี่หายากได้ คันโทรศัพท์ตายเป็นชิ้นได้ เนาะ เพราะว่านี่ หาดีบ่ได้เด้อ เพราะว่านี่โทรศัพท์เพิ่นตุย เพิ่นเลยไปถอยออกมาใหม่เลยนี่ รุ่นใดเจ้าว่า กันลื่นจังนี่ หาดีบ่ได้ได้แบบนี้นะ ไผเคยมีแบบนี้ ไผเคยมีอยู่ เออ เคย หัวแล้วตายคือเก่า เรื่องงานเป็นช่วงคืนหน่อย นี่คือกัน อ้ายจนยาไปเฮ็ดเลย บ่อยากแก้อ้างนี่สิ น้องน้อยเคยเห็นนะ นี่ไงบอกอยู่ เคยเห็นน่ะดิ เห็นแล้ว เออ เห็นแล้ว มันอยู่ในเคสมันสินะพี่น้อง แกะออกนี่ไว้ แยกชิ้นแยกส่วนเลย บ่ของเจ้าว่ายืมแนวข่อยปีหนึ่งก็หนึ่งมื้อตายแบบ ตายไปบ่มีวันหวนกลับคืนเลยนะ ถาวรเลย ใครทนเครื่องข่อยนะ 7-8 ปีแล้ว อะไร ตกลงมีแต่ผู้ของดีๆนี่ย่าเลยจ้ะ มีแต่ของข่อยเลยของดีเลย ผู้ใดใจดีก็ซื้อให้เด้อพี่น้องเด้อ เออ เอาไว้เถียงกันหลังไมค์เอาเนาะ เอา โอเค เอาโดย สบายดีเนาะ เอาสบายดี สบายดี เอาเรียกเนาะ ผู้ดีจอ โอเค พี่น้อง บ๊ายบาย